곰탱이가 주방물을 여는 법을 터득했습니다 너는 왜 거기 올라가이니 다들 내려오시게 밖으로 나가자 곰탱 살살 놀아 비가 살짝 내리고 있습니다 운동장에 들어가서 뛰어라 오늘 비가 계속 올 것 같으니까 에너지 발산을 하고 아침에 뛰어라 뛰어놀아라 날씨가山은 가위도 reviews 날씨가 소naments 꼼탱 내일 괴롭히지 마라 내일이 너 피해 다니잖아 곰탱이 곰탱이가 놀자고 하는 행동신호가 너무 과격해요 그러니까 내일이 부담을 느끼고 피합니다 레오는 맛있는 풀 찾으러 다니니 레오 형한테 꼼짝도 못하면서 말이야 밖으로 밖으로 나갑시다 밖으로 용순 차니 예 컴온 베이비 가자 용순 나와 옳지 말도 잘 들어요 비올때까지 비 많이 내릴때까지 놀아라 어제도 많이 못 뛰어 놀았지 피가 많이 와서 고맙습니다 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 고맙습니다